ให้พวกเจ้าหั่นตั้งใจฟังเด้อ อยู่นี่เอาเน้นนิพพานอย่างเดียวเด้ เน้นมรรคผลนิพพานอย่างเดียว อย่างอื่นบ่ได้เกี่ยว บ่ได้สนใจนะ จึงบอกว่าพวกเจ้าตั้งใจฟังดีๆ คิดพิจารณาดีๆ แม้แต่ภิกษุสงฆ์ที่บวชเข้ามาในนี่ ยังบ่ได้ให้รับเงินเด้ บ่ให้รับเงิน บ่ให้ถือเงินเด้ แต่ว่าเจ็บไข้ได้ป่วยมา เฮาเบิ่งดูแลกันเต็มที่ บ่ให้เข้าโรงพยาบาลหลวง เข้าโรงพยาบาลนั่นเลย อย่างดีไปเลย หรือคลินิกไปเลย ถอนแข้วก็คือกัน บ่ไปถอนเด้ อันถ้าเอาโรงพยาบาล ไปถอนหม่องมันด่วนโลด ถอนแข้ว ตัดแว่นตา หรืออิหยังที่มันจำเป็นเด้ เลยว่าบ่ให้รับเงิน เงินเขาก็เอาจ่งไว้นี่แหละ แล้วผู้ใดว่าต้องการที่สิบวชนะ แล้วก็หวังมรรคผลนิพพานจริงๆ นั่นน่ะ มาได้ แต่ว่าบอกให้ก่อนเลยว่าอยู่นี่บ่ให้เงิน บ่ให้รับเงิน บ่ให้รับเงินเลยล่ะ จนว่ากว่าสิไปเป็นตัวของตัวเองได้ จนกว่าสิเข้าใจว่าเฮานี่รับเงินเพื่อหยัง รับเพราะว่าบ่มีความยินดีเด้ จั่งรับ จั่งให้รับ มันเป็นที่น่าอัศจรรย์อยู่เด้ รับแบบบ่ได้ยินดี รับแบบบ่ได้พอใจ รับซื่อๆ นี่แหม พวกรับด้วยความยินดีมันสิแสวงหา จักบ่ล่ะ จึงบอกว่าผู้ใดคิดว่าสิบวชอยู่นี่ได้เงินน่ะ อย่ามาเด้ บ่ได้เงิน บ่ให้รับอีก มันสิแสวงหาหลายอย่าง นั่นแหละ เริ่มต้น คำว่ากรรม แปลว่าการกระทำ การกระทำสามอย่าง การกระทำโดยทางกาย คือมือตีนเฮานี่แหละ การกระทำทางวาจา คือปากเฮานี่แหละ และการกระทำทางใจ คือความคิดของเฮาเอง นี่แหละ กายกรรม วจีกรรม มโนกรรม พวกเฮาอาจสิแปลบ่เป็น เลยบอกจั่งซี้ ในตามที่พระพุทธเจ้าเพิ่นแสดงไว้ พวกพราหมณ์ พวกนิครนทั้งหลาย เดียรถีย์ทั้งหลายถามว่ากรรมอันสูงสุดและหนักสุด และให้ผลเลยทีเดียวนั่น โดยทันทีทันทีเลยน่ะ มีกรรมอันใด นิครนพวกหนึ่งตอบว่ากายกรรม ถ้าต้องการเผาหรือทำลายบ้านเรือนบ้านเมืองของคนทั้งหลายนี่ เฮาต้องใช้กายกรรม คือการกระทำ ต้องใช้มือ ต้องเอาไฟ ต้องไปหาจุดไปเผาหม่องหั้นหม่องนี้ บางคนบอกว่า ก็บอกว่าวจีกรรม อาศัยไปป่าวร้องไปบอก ให้ไปเผาบ้านผู้นั้นเด้อ ผู้นี้เด้อ แต่พระพุทธเจ้าปฏิเสธตัวนั้น พระเจ้าบอกว่ามโนกรรม คือการคิดนึกนั่นเอง เพิ่นว่าดูก่อนพราหมณ์ ถ้าพวกเธอต้องการที่จะคิดที่จะเผาทีเดียวเลยวายวอดได้ไหม บอกได้ เอา เมื่อกี้คือบอกว่าทางกายกรรม ผู้นี้คือว่าบอกว่าทางวจีกรรม เพิ่นเลยว่าธรรมทั้งหลาย การกระทำทั้งหลายย่อมเกิดแต่เหตุ เหตุคือใจ เหตุคือใจของเฮาเองเด้อ นั่นแหละ บ่ว่าสิการกระทำทางกาย โดยการไปจุดไฟเผาบ้านเขา การกระทำทางวาจา ทุกสิ่งทุกอย่างล้วนเกิดขึ้นจากความคิด ใจเฮานั่นแหละ ความคิดก็ดี ล้วนเกิดจากความคิดตัวนี้ เป็นผู้ควบคุม เป็นผู้สั่งการ นั่นแหละจั่งว่าเฮาน้อมเข้ามา เดี๋ยวคนเฮาสิเคยทำกรรม การกระทำสิ่งใดก็ตาม ด้วยกาย ด้วยวาจา เคยไปด่าผู้ใดไว้ เคยไปดูถูกไผไว้ ก็ล้วนเกิดจากใจ เคยไปลักของไผไว้ เคยไปตีไปฆ่าไผไว้ บ่ว่าสัตว์ บ่ว่าคน ล้วนเกิดจากใจ คือความคิดนั่นแหละ เฮ็ดหยังก็แล้วแต่ ถ้าเฮาไปคิดถึงเมื่อไหร่ คิดถึงใจคือเก่า ความคิดคือเก่า ไปคิดถึงแล้วก็สิเร่าร้อนกระวนกระวาย กังวล เศร้าหมอง ขมขื่น คับแค้นใจ มีหลายๆ อย่างในความผิดพลาด อกหัก ผิดหวัง บ่ได้ดังใจหลายๆ อัน ทั้งหลายนี่ เฮาสิระงับได้ด้วยวิธีใดนะ ฉะนั้นเฮารู้จักแล้วว่าทุกอย่างเกิดจากใจ ถ้าดับก็ต้องดับที่ใจ ถ้าเฮาบ่ไปคิดถึงมันปั๊บ มันก็เลยบ่มีผล นี่แหละบอกว่าใจถึงก่อน ใจเป็นประธาน ใจเป็นใหญ่นี่ เวลาเฮาระลึกนึกถึงบุคคลที่เฮาเกลียด เคยผิด เคยเถียง เคยแพ้เขา มาปุ๊บเนี่ย อารมณ์เกิดขึ้นทันทีเลย มีความคับแค้นใจ น้อยใจ เสียใจ แล้วก็มีความปฏิฆะอาฆาต โกรธเกิดขึ้นทันทีเลยนี่ อันนี้แหละจั่งบอกว่าใจรับก่อน อิหยังอิหยังก็ซ่างเกิดจากใจ เกิดจากอารมณ์ความรู้สึก ก็คือใจนี่แหละ เฮาเว้าภาษาเฮา อารมณ์ความรู้สึกนี่แหละออกจากใจ มันเป็นสูตรสำเร็จไว้แล้ว สำเร็จไว้เลย พอแต่คิดถึงปั๊บ สูญปั๊บเลยนะ มันสิค้นขึ้นมาเลย จั่งว่า บ่ว่ากรรมสิเลวร้ายเพียงใดก็ตาม ที่เฮาเคยเฮ็ดมาแล้ว ผ่านมาแล้ว ถิ่มซะ เพิ่นเรียกว่าละความเศร้าหมอง ละความปฏิฆะ ละความอาฆาต ภาษาบาลีว่าละอกุศล อกุศลที่เกิดในจิต อกุศลที่มันมีอยู่แล้วในจิต ที่จริงอะนะ มันมีฝังไว้แล้วล่ะ เพียงแต่ว่าเฮาบ่ทันได้ไปคิดนึกถึงมัน มันต้องมีเวลาใดเวลาหนึ่งไปคิดนึกถึงปั๊บ แล้วก็สิเกิดการนึกปรุงแต่งต่อขึ้นมาปุ๊บ เกิดอารมณ์ความรู้สึกบ่พอใจคับแค้นใจ บางอย่างที่เฮ็ดผิดพลาดไปแล้ว เกิดเสียใจ ขมขื่นใจ อยากกลับไปแก้ไข แก้บ่ได้นะ บางอย่างเคยผิดเคยแพ้กับเขา แต่ว่าตอนนี้ตัวเองมีโอกาสว่า กูสิเอาชนะได้นะ กูสิเอาชนะได้ กูสิไปเอาคืนมัน กูสิไปแก้มัน เงินกูมี ปืนกูมี อาวุธกูมี คนกูมี กูสิไปเอาคืนมัน จั่งซี้ นี่ความรู้สึกทางใจเฮารับก่อนเด้ ความรู้สึกเด้อ รับก่อน ฉะนั้นการที่สิละทั้งเบิดนั่นน่ะ ให้ละอยู่ที่ใจคือกัน วิธีปฏิบัติเพิ่นก็บอกแล้วตั๊ว ที่ว่า สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา เนี่ย จงอย่าไปคิดถึงสิ่งที่บ่ดี ที่เฮาเคยเฮ็ดมาไว้ในการก่อน ละมันเสีย แล้วคิดถึงเนี่ย กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง คิดถึงสิ่งที่มันดีซะ อดีตเป็นสิ่งที่ผ่านมาแล้ว บ่อาจสามารถไปแก้ไข เอาอิหยังมันมาได้ดอก ให้คิดถึงอนาคตที่ว่ามันเป็นบุญ เมื่อคิดถึงแล้ว กระทำแล้ว พูดแล้วนี่ มันสิเฮ็ดให้เฮาเกิดความสงบเย็นในใจเฮาเอง ตัวนี้ต่างหากที่ให้พวกเฮาจะเฮ็ดเอา นั่นแหละ การละทั้งเบิด ละที่ใจ บาปอกุศลทั้งเบิด ที่เฮาเคยเฮ็ดไว้แล้ว มันบ่ลืมดอก แล้วแต่มันสิคลุกขึ้นมายามใด มันสิคลุกคลุ่นขึ้นมายามใด เฮาสิคิดปรุงแต่ง บัดนี้วิธีละ เพิ่นก็บอกอยู่ ละอกุศลได้แล้ว คือบ่ไปคิดถึงมัน คิดอยากให้ทาน คิดอยากไปสวดมนต์ทำวัตร คิดอยากไปสร้างศาลา คิดอยากไปหลายๆ อย่างที่เกี่ยวกับกุศลสาธารณะ นี่เอิ้นว่าเอากุศลให้เกิดในความคิดของเฮา พอแต่เฮาคิดถึงเรื่องบุญนี่ มันก็เกิดความสงบเย็นโลด นี่ใจรับก่อน เห็นบ่ล่ะ บ่ได้กังวลว่าไผสิมาไล่ตีไล่ฆ่า เพราะว่าหยัง จิตใจเฮาไม่ได้ไปคิดทำร้าย ทำลาย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่จึงบอกว่ายังกุศลให้เกิดในจิต นี่แหละ กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง คือตัวนี้ นึกเอาสิ่งที่มันดีเข้ามาประกอบใจของเฮาเอง มันก็เกิดความรู้สึกปลื้มนะ ถ้าเฮานึกถึงกุศลอยู่แล้ว ก่อนทำก็บ่ได้กังวลเร่าร้อนว่าไผสิมาเอาคืน จักว่าล่ะ ขณะทำนี่คือกัน ย่อมเป็นที่เปิดเผยเด้ บ่ได้ลี้ไปเฮ็ดเด้ บ่ได้ลักไปเฮ็ด บ่คือไปลักของเขาเด้ นั่นแหละ เปิดเผย เว้าให้ผู้ใดผู้อื่นผู้หนึ่งผู้ใดฟังได้เบิดเลย บ่คือไปเฮ็ดบาป ไปเฮ็ดบาปลี้เฮ็ด ลักเฮ็ด เว้าให้ไผฟังก็บ่ได้ มีความลับ เห็นบ่ล่ะ ต้องจั่งซั้น มันสิมีความลับซ่อนอยู่ในใจ บ่กล้าปาก บ่กล้าเว้า อยากเอาชนะเขา แต่ว่าการทำดีบ่มีความลับ เปิดเผย เปิดเผยตลอด ตลอด นั่นแหละ บาปอกุศลมีผลไปสู่อบายภูมิ เปรต สัตว์นรก เดรัจฉาน บาปอกุศล ถ้าเฮาไปคิดถึงยามใด ความรู้สึกของเฮาอย่าลืมเด้อ ความรู้สึกในความคับแค้นใจ บ่พอใจ โกรธเกลียด เสียใจ ลงนรกเบิดแหละ สมควรอยู่บ่ เฮาสิไปคิดถึงมัน บัดนี้ ถ้าเฮาคิดถึงสิ่งที่เป็นบุญ นึกถึงแล้วเกิดความสงบ บ่มีความกังวลเร่าร้อน ก่อนทำ ขณะทำ และหลังทำก็ซ่าง อันนี้ไปเกิดทางสวรรค์ เป็นสุคติโลกสวรรค์ สองอย่างนี้ยังมีการเวียนว่ายตายเกิด จักว่า นึกถึงบาป เกิดทางต่ำ การกระทำที่บ่ดีของเฮาเอง อันเกิดจากใจของเฮานึกไปเด้ อย่าลืม ต้นเหตุมันอยู่นี่ อยู่ที่ความคิดของเฮานี่ ที่เฮาคิดไปเด้ นี่ ต้นเหตุผลกรรมมันอยู่หม่องนี้เด้ นึกถึงบุญก็ไปเกิดทางสวรรค์ สองอย่างนี้ล้วนแล้วแต่เป็นทุกข์คือเก่า คำว่าเกิด คำว่าทุกข์ สิเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เข้าสู่ความตายเบิด แม้ความเกิด ก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เห็นบ่นี่ สุดท้ายแล้วความตายก็เป็นทุกข์นั่นแหละเอง เฮ็ดจั่งใดเฮาสิบ่เกิด เนี่ยต่างหาก กันจึงบอกให้ทุกคนน่ะ หาเครื่องอยู่ เอาหยังเป็นเครื่องอยู่ เอาธรรม อิหยังคือธรรม การทำจิตให้ว่างนั่นแหละ สูงสุดเลยธรรมไปอีก อันนี้ ถ้าว่าธรรมน่ะ บุญก็เป็นธรรม บาปก็เป็นธรรม สิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดาทั้งเบิดเนี่ยเป็นธรรมเบิด แต่เฮาสิอยู่ให้มันเหนือโลก ก็เลยให้ทุกคนหาเครื่องอยู่ให้ก็แต่โอยซะ ก็คือเอาลมหายใจนั่นแหละ เป็นเครื่องอยู่ เมื่อใดที่เฮาบ่คิดนึกถึง บ่ว่าบุญ บ่ว่าบาป บ่คิดนึกสักอย่างเลย เมื่อนั้นบ่เกิด อิหยังเกิด เอา ความรู้สึก ความรู้สึก ถ้าไม่พอใจ ทำความเข้าใจดีๆ ถ้าไม่พอใจไปเกิดอบายภพ นั่น อบายภพ อบายภูมิ อารมณ์ความรู้สึกนี่เด้อ เป็นตัวแบ่งภพนะ รู้จักบ่ล่ะ สิไปเกิดเป็นเปรต เป็นสุรกาย เป็นสัตว์นรก เป็นเดรัจฉานก็ซ่าง เกิดจากความคิดนึกของเฮาก่อน คนสิไปเป็นสัตว์เดรัจฉาน เว้าเป็นกลางๆ ไว้ก่อน คิดถึงนา คิดถึงห้วยหนองคลองบึง หม่องทำมาหากินเนี่ย ตัวนี้ ถ้าตายในขณะนั้น จิตมันมีที่ตั้ง ความคิดของเฮาแหม มันปั๊บเข้าไปหารูปภาพ หารูปห้วยหนองคลองบึงนั่น นาเจ้าของนั่น เกิดความรู้สึกได้บาดนี้ อยากไป อยากไป ตายพับไปเลยเด่น ไปแบบนั้นซะก่อนเด้อ นี่แหละ จั่งว่าแยกแยะ วิธีแห่งการจุติจิต หรือวิธีเกิด วิญญาณปฏิฏฐิตัง ก็สิบ่เข้าใจ พวกเจ้าเอาความรู้สึกไปไว้ในสิ่งที่พวกเจ้าคิดไปแล้ว เลยเอิ้นว่าวิญญาณปฏิฏฐิตัง จิตมีที่ตั้ง ใจขาดตายพับไปหม่องหั้นก่อน ไปหม่องหั้นก่อน แต่ว่าอารมณ์อันใดสิร้ายรุนแรง อารมณ์โกรธเกรี้ยวนี่ สมมุติว่าเฮาซังบุคคลผู้ใดผู้หนึ่ง เฮาคิดอยากปาดคอมัน อยากฆ่า อยากตบปากมัน อารมณ์โกรธเกรี้ยวรุนแรง ความรู้สึกเฮานี่สั่นบึบๆ ขึ้นมาในหัวใจเด้อ ตายตอนนั้นปุ๊บ บ่แม่นว่าเฮาสิไปหาผู้นั้นเด้บาดนี้ เห็นบ่นี่ พลิกลงนรกเลยเด้บาดนี้ เป็นจั่งซั้น นี่แหละจั่งว่าบอกวิธีการเกิดของหมู่สัตว์ทั้งหลายมันเป็นแบบนี้ วิญญาณปฏิฏฐิตัง เข้าไปสู่ภพนั้นๆ เพราะว่าอาศัยความคิด ความคิดก่อเกิดอารมณ์ อารมณ์ก่อเกิดภพ ภพก่อเกิดชาติ นี่เห็นบ่ ตายพับมันไปตามนั้นเด้อ นี่ล่ะ สร้างไว้นี่ สร้างภพ สร้างภูมิ สร้างไว้นี่ สร้างตอนเป็นๆ นี่เด้ บ่ได้สร้างตอนตายเด้ ตอนพวกเจ้ากำลังคิดนึกนี่นะ อย่าลืมเด้อ คิดนึกไว้แล้ว แม่นเรื่องนี้จบไปแล้ว เรื่องใหม่เกิด บ่หายเด้ อันคิดไว้ก่อนนี่ เข้าใจบ่ล่ะ ความรู้สึกคิดไว้ก่อนบ่หาย หนึ่ง สอง คิดเรื่องสองก็บ่หาย คิดเรื่องสามก็บ่หาย เรื่องสี่ก็บ่หายเด้ ทับไว้ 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 เห็นบ่นี่ล่ะ ภพมันเวียน มันหมุนเวียนเปลี่ยน ปุ๊บปั๊บ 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 ที่เฮาบ่เข้าใจมัน มันเร็วขนาดนั้น นี่คือความคิด คิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้ แบบนั้น แต่มันเร็วขนาดนั้น คิดไปทางดีก็คือกัน บัดนี้คิดไปทางดี อยากสร้างศาลา อยากสร้างพระพุทธรูป อยากถวายผ้า อยากถวายอาหาร หามาเฮาตายตอนนั้นเด้ ก็ไปสวรรค์ อยากไปสวรรค์นี่แหละ ถ้าเฮาบ่อยากเกิดเฮ็ดจั่งใดล่ะ บ่ยากดอก อันบ่อยากเกิดนั่น แต่ว่าเฮ็ดยาก อยู่ในลมหายใจนั่นแหละ ในขณะใดครู่ใดที่เฮาอยู่ในลมหายใจ อาศัยวิหารธรรมตัวนี้ คืออานาปานสติ เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ เมื่อมีอาการปีติเกิดขึ้น เอาอันใดอันหนึ่งมาเป็นเครื่องบอกความรู้สึกแห่งตน ที่ว่าจับจุดอุณาโลม อุณาโลม นิ่มๆ นุ่มๆ ระหว่างกลางหน้าผาก กลางหัวมั่ง ก็แล้วแต่ อันนี้แหละภพเกิดบ่ได้ นี่ต่างหากเด้อ นี่ให้เป็นเครื่องอยู่ ในขณะนั้นความรู้สึกไม่รักใครไม่เกลียดใครเด้ จักบ่ล่ะ ภพก็เกิดบ่ได้ตั๊ว มันบ่ฮักบ่ซังไผ มันเป็นอุเบกขา จักบ่ล่ะ ภพเกิดบ่ได้ นั่นนะ จึงบอกว่าทุกคนน่ะ ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่อยมาก ชินเข้า ชินเข้า มันก็รู้หนทางของมัน จักว่า ทำให้เป็นดุจดังญาณเนี่ย คือรู้ทาง รู้ละ รู้ทางใด รู้ทางความคิดเจ้าของ เดี๋ยวมึงคิดไปแล้วเนาะ ดึงปั๊บขึ้นมา เข้าลมหายใจ มึงไปอีกแล้วเนาะ ดึงปั๊บขึ้นมา เข้ามาอีกแล้วเนาะ เอาอยู่พอส่ำนั้น มันก็สิเห็นดอก เห็นอริยสัจสี่ของมันเองดอก แม้ความเกิดเป็นทุกข์ เกิดเป็นทางนี้ อบายก็ทุกข์ สวรรค์ก็ทุกข์ เอ๊ะ แล้วมันสิอยากเกิดเฮ็ดหยัง แด่ มันก็เห็นสาเหตุแห่งความเกิดเองบัดนี้ เห็นตัวใด เห็นความอยากของเจ้าของเองนี่แหละ เห็นแล้วบัดนี้ นี่สมุทัย เมื่อเห็นสมุทัยคือความอยากของเองแล้ว หนทางอันการดับทุกข์ มันก็เกิดขึ้นมาเอง มรรคมีองค์แปด นี่สัมมาทิฏฐิเกิด เห็นบ่ สัมมาทิฏฐิมีความเห็นถูกต้องตามความเป็นจริง บัดนี้ โอ้ มันเป็นแบบนี้ ทุกข์เป็นแบบนี้ สุขเป็นแบบนี้ ทั้งสุขและทุกข์นั้นล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิด เฮ็ดจั่งใดสินิโรธดับได้ ก็ดับความคิดนี่แหละ นิโรธก็เลยอย่าไปดับแนวอื่น คำว่านิโรธ นิโรธคามินีปฏิปทาอริยสัจจัง ดับความคิด หนทางที่จะดับได้คือลมหายใจเฮานี่แหละ ถ้าเฮาบ่คิดบ่นึกอิหยัง อิหยังมันสิไปเกิดได้ ความรู้สึกก็เกิดบ่ได้ ถ้าความรู้สึกเกิดบ่ได้ ความรู้สึกสองอย่างแล้วที่มันพากันเวียนว่ายตายเกิดอยู่นี่ พอใจกับไม่พอใจ นี่ ละอารมณ์ออกให้ได้ การสิละอารมณ์ออกนี่บ่แม่นการคิดเอา ต้องเลิกคิด อาศัยลมหายใจนี่แหละเป็นเครื่องละ เมื่อใดเนี่ยที่เฮาบ่คิดไป บ่คิดไปถึงบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตก็เกิดบ่ได้ คือว่าละนี่คือเฮาบ่คิดไปนั่นแหละ หรืออีกอย่างหนึ่ง เว้าอีกหลายๆ ศัพท์ให้ฟัง เฮาลืมคิดถึงผู้นั้น ซังผู้นั้นก็ลืมไปแล้ว ฮักผู้นั้นก็ลืมไปแล้ว จึงบอกว่าบ่มีความเกลียด บ่มีความซังดอก บ่มีความรักดอก บ่มี อยู่ในลมหายใจเนียนแน่นิ่งขึ้นไป อันนี้แหละโอวาทปาติโมกข์ก็เลย เฮาบ่เว้าปานใดดอกภาษาบาลีนั่นน่ะ เพราะว่าทุกคนบ่ได้เข้าถึง บ่มีผู้ใดมาจดจ่อ บ่มีผู้ใดมาแปล บ่มีผู้ใดมาเข้าถึงความรู้สึก บ่มีผู้ใดเข้าไปในป่าในดง บ่มีผู้ใดเข้าไปในขนาดนั้นดอก ที่เข้าไปเห็นความรู้สึกกับของจริงๆ บ่ขนาดนั้น แต่ละคนนั่นน่ะ ถ้าจับฉวยเอานิดๆ หน่อยๆ ถ้าจับฉวยเอานิดๆ หน่อยๆ อย่างที่ว่านี่ ก็สามารถเข้าถึงอรหันตผลในชาตินี้คือกัน พวกเจ้าบ่ต้องบำเพ็ญมากก็ได้ เฮ็ดไปแค่พลอยให้เป็นคนที่ตกกระไดพลอยโจนก็เอาละ หากกูอยู่ในลมหายใจแบบนี้แบบนี้ได้ ปึ๊บ ตายปั๊บกูบ่มาเกิดอีก อย่างน้อยๆ ก็อนาคามีนี่แหม นี่เอาแค่นี้ บ่ต้องไปบำเพ็ญยากดอก ข้อยบำเพ็ญยากมาแล้ว เฮ็ดไปเบิดซุแนว ทดสอบทดลองเบิด บัดสิจับได้ก็มาจับที่ลมหายใจนั่นเอง และเฮ็ดไปเรื่อยๆ ให้มันเหมาะสมกับอาชีพและการงาน กับเฮาบ่เด็ดเดี่ยวพอสิถิ่มลูกน้อยออกจากตักได้ คำเว้าอันนี้ อย่างเช่นว่า ถ้าพวกเจ้าอุ้มลูกน้อยอยู่นี่ พอดี 8-9 เดือน กำลังอ้อแอ้อ้อแอ้ กำลังเว้าเป็นแหน่ เอาตีนยันปากเฮามั่ง ตบปากเฮามั่ง ดีใจหัวยิ้ม มันบ่ตบปาก มันบ่ตี ก็เอาตีนมายันเอาเอง มันดึงผมมั่ง ก็บ่ให้นั่น ก็จับมันมาเอาเอง ในขณะนั้นรถทิพย์กำลังมานี่ รถทิพย์นี่เป็นรถที่ไปนิพพานเด้ อย่าลืมบาดนี้ อีกอันหนึ่ง ไฟก็ไหม้มาแต่ไกล จระเข้ เสือ หมี เสือเหลือง เสือโคร่ง เสือดาว ตลอดทั้งงูใหญ่ มันตะคอยกินคนอยู่นี่เนาะ อ้อมข้างอ้อมแอวเฮา แต่ว่าเฮาอุ้มลูกน้อยไว้นี่ พอแต่รถทิพย์ รถอันนี้ไปนิพพานปุ๊บนี่ ถ้าพวกเจ้าถิ่มลูกน้อยได้ พวกเจ้าจั่งไปได้ ถ้าพวกเจ้าถิ่มลูกน้อยบ่ได้ พวกเจ้าก็ไปบ่ได้ จักบ่ล่ะ ถ้าคาคิดอยู่หั่น รถนิพพานมันก็หนีก่อน จักบ่ล่ะ มันหนีล่ะ ไปแป๊บเดียวเท่านั้นเอง เพียงแค่เสี้ยววินาที หรือเร็วกว่าเสี้ยววิอีกเด้ ธรรมดาบ่ ถ้าพวกเจ้าไปนิพพาน เจ้าจะกล้าหาญเด็ดเดี่ยวต้องถิ่ม คืออย่าคิดนั่นแหละ ถ้าคาคิดอยู่หั่นไปบ่ได้นะ เป็นจั่งซั้น นี่เปรียบเทียบ แต่ว่าก็เป็นจริงเด้ เปรียบเทียบ ลองเบิ่งเลยว่า พวกเจ้ากำลังสิตายนี่ กำลังสิตาย คิดถึงผู้นั้น คิดถึงผู้นี้ ไปบ่ได้ แต่พวกเจ้ากำลังสิตายนี่ รู้แต่ลมหายใจ แล้วแต่ไผสิเป็นแนวใดก็ซ่าง กูสิอยู่เนียนแน่นิ่ง จั่งลมหายใจอย่างเดียว ตายปุ๊บมันก็ไปเลยจริงๆ เด้ล่ะ นั่นแหละจึงบอกว่าฝึกดูๆ เอา เฮ็ดไปเฮ็ดมา ยืนเดินนอนนั่ง บ่แม่นว่ามานั่งท่าหลับตาแต่อยู่ในนี่ดอก บ่แม่นว่าเคร่งครัดว่าต้องเดินจงกรมวันละเท่านี้ชั่วโมง ต้องนั่งวันละเท่านี้ชั่วโมง หรือต้องทำหลายๆ อย่างวันนั้น แต่ว่าที่สำคัญคือสติ จักว่าสติแปลว่านึก ว่าคิดฮอด คิดฮอดหยัง คิดฮอดลมหายใจ มันคิดไปหาผู้นั้นแล้วก็คิดฮอดลม เข้ามาฮูดังเจ้าของนี่ รู้ลมเข้า รู้ลมออก อาการปีติเกิด นี่ดับแล้วภพ จักบ่ล่ะ เท่านี้เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไปอยู่หั่นแหละ มันสิล้ำลึกเข้าไปเองดอก มันสิลืมเอาเองดอก ละกับลืมอันเดียวกันนั่นแหละ ลืมนึกถึงบุคคลสัตว์สิ่งของ นั่นแหละ บ่หาแต่ว่าไปหลายก็ได้ล่ะ กามาสวะ ภวาสวะ อวิชชาสวะ เนี่ย บ่หาแต่ว่าไปก็ได้ เวลาเฮาบ่ต้องฮู้จักอิหยังมากดอก แค่ฮู้จักรู้อยู่ในลมหายใจ ผู้ใดก็ฮู้จักล่ะเกิดตาย ผู้ใดก็ฮู้จักล่ะทุกข์ ผู้ใดก็เบื่อเบิดนั่นแหละ แต่ว่ามันเบื่อบ่จริง มันเลยปรารถนาสุข มันดิ้นรนหาความสุข อันตัวนั้นแหละ อันตัวพาทุกข์ รู้จักบ่ล่ะ ความสุขนั่นแหละ พระนิพพานบ่มีสุข บ่มีทุกข์ เข้าใจบ่ นี่แหละ จึงบอกว่าให้ทุกคนอยู่ในแค่ลมหายใจ แค่ลมหายใจนั่นน่ะ มันก็ไปได้ละ ไปนี่บ่ไปดอก มันดับ มันเป็นภาษาซื่อๆ ดอก คำว่าไป นี่ ดับต้องดับความคิดของเฮาเองเด้อ ที่เฮาเคยได้ยินอสังขตธรรมมั่ง แปลว่าไม่คิดไม่นึกปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น กระทบกระทั่ง แต่ไม่มีความคิด ไม่มีความนึก ไม่มีความรู้สึกใดๆ เกิดขึ้น นั่นแหละนิพพานเป็นจั่งซั้น เอาความรู้สึกของเจ้าของวัดเอาโลด บ่ต้องให้ผู้ใดมาวัดให้ดอก ถ้าบ่มีความรู้สึกว่าพอใจกับไม่พอใจ ว่าง นั่นแหละคือนิพพาน แม้ชั่วขณะก็ยังดี เพราะฉะนั้นที่ว่าทำให้บ่อย ทำให้มากบ่ นิพพานชั่วขณะ แต่ก็ค่อยต่อเอา ต่อเอาตั๊ว มื้อนี้ได้วินาที หรือปีนี้ได้วินาที หรือ 10 ปีนี้ได้วินาที ดีกว่าบ่มีช่วงขณะหนึ่ง แม่นบ่ล่ะ เอาเถอะหน้า เบิดนี่น่ะ เคยเห็นจักเทื่อแล้วบ่นี่ ใกล้สิตายเบิดละ ลางคนก็ตายไปละ ลงนรกไปแล้วก็มี นั่นแหละ จั่งว่า ถ้าอยากฮู้ ถ้าอยากเห็นนั่นน่ะ ให้เข้ามาสู่ลมหายใจเจ้าของดีๆ โลด เวลาใดมันเนียนแน่นิ่ง จนว่าบ่มีอิหยังเลย ว่างไปจากความคิด จากบ่ว่างจากความคิด ที่เฮาอยู่กับลมหายใจ ทั้งๆ ที่เฮามืนตาอยู่นี่ เห็นบุคคลสัตว์สิ่งของ เห็นรถ เห็นนั่น เห็นนี่ เห็นเบิด แต่ว่าบ่มีความคิดนึกเข้าไปอยู่ในหั้น มันว่างขนาดนั้น แต่ที่เทียบแล้วคือเฮาขี่รถไปตามถนนหนทาง เฮาเห็นสายไฟ เสาไฟ เห็นไหม เฮาเห็นอยู่เด้ แต่ว่าเฮาบ่คิดแหม นั่นแหละ ลองอยู่แบบนั้นบัดนี้ คือบ่คิดจักอย่างเด้บัดนี้ สิ่งทั้งหลายทั้งปวงบ่คิดจักอย่าง บ่มีความรู้สึกเกิดขึ้นได้ นั่นแหละนิพพานเป็นจั่งซั้น เทียบเอา เทียบเบิ่งเจ้าของเด้อ ตอนขี่รถมานำทางน่ะ เห็นอยู่บ่เสาไฟ เห็นอยู่บ่ต้นไม้ บ่คิดกับมันจักต้น นั่นแหละมันว่างจากการเห็นแบบนั้น จากการได้ยินแบบนั้น นี่ ว่างจากรูปรสกลิ่นเสียงสัมผัส เมื่อว่างแล้วไม่คิดไม่นึก อารมณ์เกิดไม่ได้ แล้วภพดับ ก็เป็นนิพพานนั่นตั๊ว เฮ็ดง่ายๆ ก็ยังว่า บ่ต้องมาเฮ็ดนำยากดอก ก็ยากมาแล้ว เลยอยากให้พวกเจ้าง่าย และทุกคนเฮ็ดเอา อันนี้แหละโอวาทปาติโมกข์ก็ดี เอาล่ะ พอ